మునుపటి లెక్క 2 రాతి పలకలు చెక్కొని రా అని చెబుతున్నాడు దేవుడు ప్రేమతోని 2 రాతి పలకలను రాసిచ్చిన తర్వాత మోషే భక్తుడు పగలగొడితే దేవుడు లెక్క అడగాలి కదా మోషే భక్తుడిని. ఏం మోషే, నేను నీకు అంత ప్రేమతోని రాసిచ్చాను రా, 10 ఆజ్ఞలు గల 2 రాతి పలకలు రాసిస్తే నువ్వు ఎట్లా పగలగొట్టినావు? నీకెన్ని గుండెలు, నీకెంత ధైర్యము, నేను దేవుణ్ణి నువ్వు సన్మానించవా, నేనంటే నీకు గౌరవం లేదా, ఎట్లా బలగొట్టినావు, మళ్ళీ ఏం మొగం పెట్టుకుని వచ్చినావు నువ్వు అనలేదు దేవుడు అక్కడ. మీరు ఎవరికైనా గిఫ్ట్ ఇచ్చారనుకోండి, వాళ్ళు పగలగొడితే మీరు ఏమంటారు చెప్పండి? మీరు అడుగుతారా లేదా? నేను నీకు అంత ప్రేమతో ఇచ్చాను కదరా గిఫ్ట్, అంత ఖర్చు పెట్టి అంత ప్రేమతో నీకు బహుమానం ఇస్తే నువ్వు బలగొట్టావురా, ప్రేమ లేదారా, నా ప్రేమను నువ్వు గుర్తించావా అంటమా లేదా? మరి దేవుడు అనేవాడు ఒక్క మాట ఎందుకు అడుగుతలేడు మోషేతోని? అడగొచ్చు కదా మోషే భక్తుని. క్రీస్తు రూపము ఇక్కడ మనకు కనబడు. మోషే కోపములో ఉన్న ఉద్దేశమును గమనించినాడు.